น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาปกเกล้าเกศา ปกห่มฮักษา รานุเถระอาจารย์ พระพรหมจารีทุกรูปทุกองค์ พระเถรานุเถระ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่คน ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมยามค่ำ สารธรรมยามค่ำ เสียงธรรมจากวัดบรรพตสถิต ซึ่งดำเนินรายก๋านโดยอาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง ศรัทธาอี่ป้ออี่แม่ตังหลาย ปบปะกั๋นทุกค่ำยามแลง เวลา 19 นาฬิกา เถิง 20 นาฬิกา ทุกวันจันทร์ อังคาร พฤหัส วันศุกร์ วันเสาร์ เว้นวันพุธและวันอาทิตย์นะ ซึ่งมีครูบาอาจ๋ารย์รูปอื่นจัดรายก๋านในชั่วโมงนี้ ปบปะกั๋นวันนี้ วันพฤหัสบดีตี้ 28 วันนี้ก็ลืมจัดรายก๋านช่วง 15 เถิง 17 นาฬิกา ยังบ่ได้ขอโต้ษขอสุมาครูบาอาจ๋ารย์ เยียะก๋านเพลินไปเลย วันนี้ลืมวัน ศรัทธาญาติโยม ปกติถ้าจ๋ำวันได้เนาะ ก็จะมีบันทึกในสมองว่าพฤหัสจะต้องจัดรายก๋าน 15 นาฬิกา แต่วันนี้ลืมวันพฤหัสไปเลย ก็เลยบ่ได้จัดรายก๋านสักกำเนาะ เวลา 15 นาฬิกา เออ เสียงบ่ดัง เสียงบ่ดีจ๊า อย่างใดเอ่ย เจ้า เข้ารายก๋านเจ้า เข้าอยู่เจ้า เนี่ย ก็แต่เอาค่ำไหน ค่ำเย็นนี่กะ วันนี้อะ ฮะ นี่ครับ เสียงบ่ชัด วันนี้วันพฤหัส อย่างใด เอาเหรอ อี่แม่ถามเรื่องหยังบ่เดี๋ยวนี้ ถามหยัง จะถามเรื่องงาน ลุงจะเข้ารายก๋านมาต่ออีกอ่ะ โอ้ เข้ากั๋นแล้ว อยู่ไหนเดี๋ยวนี้ บ้านอยู่ไหนอี่แม่นี่ อยู่สะหวันนะเขตเจ้า โอ้ เวียงป่าเป้าปู๊นกะ ฮะ เวียงป่าเป้า เออ เวียงป่าเป้า เวียงป่าเป้า แล้วก็อัน บ่ฮู้นะ แม่ขจารย์นี่เปิ้นฮับสัญญาณไปก่อโยมแม่ เออ เนาะ แต่ว่าไลฟ์สดนี่ออกอยู่ปกติเน่อ สาธุเน่อ เดี๋ยวขออนุญาตเข้ารายก๋านก่อนจ้ะ จ้ะ เออ อันนี้เปิ้นอยู่สะหวันนะเขต เวียงป่าเป้าปู๊นน่ะ นะ ศรัทธาว่าหยังไป ลืมไปเหียละ เอ้า จบข่าว ถ้าโทรมาก็ลืมเลยนะ เอาละ ปบปะกั๋นแล้วก็จะปาศรัทธาไหว้พระสวดมนต์เย็นก่อนเน่อ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธเมนาโถ กราบสอง ธัมโมเมนาโถ กราบสาม สังโฆเมนาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ศรัทธาญาติโยม สวดมนต์ไปตวยก็พอดีหันข้อความไหลขึ้นมาเนาะ ข้อความตี้ศรัทธาญาติโยมเปิ้นดู ฟังรายก๋าน ดูรายก๋านจากตางเฟซบุ๊กไลฟ์ตี้อาตมาไลฟ์สดไปตวย มีข้อความจากโยมลูกโยมหลานโยมน้องคนนึ่ง แม่น้องเบญเพ็ญนะ เป๋น ทำงานอยู่สมาคมกู้ภัย กู้ภัยมณีดวงแก้วกะ ดวงแก้วมณี มณีดวงแก้ว กู้ภัยมณีดวงแก้ว อำเภอเมืองปาน ท่านอาจารย์ช่วยเมตตาชาวบ้านทางใต้ด้วยเจ้าข้า หนูเป๋นคนใต้ น้ำตาไหลเลยค่ะ ช่วยพี่น้องทางเหนือมาเยอะมาก ตอนนี้เจอบ้านตัวเองแล้วค่ะ ตางภาคใต้ ตางภาคใต้ได้รับความเดือดร้อน ตอนนี้ก็จากภาพข่าวตี้ได้ดูข่าว ฮู้สึกว่าหลายจังหวัดเนาะ ศรัทธาญาติโยม ตังยะลา ยะลา พังงา แล้วก็หาดใหญ่ ต๋อนนี้เกิดวิกฤตน้ำท่วมเนาะ น้ำท่วม น้ำท่วมในพื้นที่ดังกล่าว หลายพื้นที่ขณะนี้ก่ำลังประสบภัย น้ำท่วมอยู่ ก็ติดต๋ามอยู่เหมือนกั๋น ติดต๋ามอยู่ว่า เอ๊ะ จะยังไงดี จะมีความจ้วยเหลือไปจ้วยเปิ้นอย่างใดได้พ่องเนาะศรัทธา ซึ่งต๋อนนี้มีหน่วยตี้เดินทางล่วงหน้าไป ล่วงหน้าไปแล้วเนาะ โยมจามอน จามอนจรมา ซึ่งก็เป๋นน้องบ่าวตี้ฮู้จักกั๋นจากก๋านตี้เปิ้นได้มาจ้วยเหลือผู้ประสบภัยน้ำท่วมตี้ภาคเหนือของเฮา ต๋อนนี้ภาคใต้ซึ่งเป๋นบ้านเกิดของโยมผู้หญิง แฟนโยมบุญหลันราตรี เป๋นคนนครศรีธรรมราชเนาะ คนภาคใต้ ก็เกิดภัยน้ำท่วมในพื้นตี้ของบ้านเปิ้น ก็กึ๊ดอยู่ว่า เอ๊ะ จะจ้วยได้อย่างใดเนาะ ต๋อนนี้ก็เลยได้กึ๊ดว่า จะส่งความจ้วยเหลือไปตางคุณโยมจามอนตี้เปิ้นลงพื้นตี้ไปแล้วเนาะ เปิ้นมีเรือลงไปก็จะมอบปัจจัยเป๋นก้าน้ำมัน อย่างตี้เปิ้นมาตางเหนือคราวก่อนก็ได้จ้วยก้าน้ำมันเรือ ก้าน้ำมันรถตี้เปิ้นเดินทางลงพื้นตี้ไปจ้วยเหลือผู้ประสบภัย อันนี้ก็มูลนิธิกู้ภัยมณีดวงแก้ว มณีดวงแก้ว อำเภอเมืองปาน โยมเปิ้นก็ ต๋อนตี้ไปจ้วยน้ำท่วมตี้อุโมงค์ ตี้ลำปูน ตี้สารภี ตี้เจียงใหม่ ก็ไปปะกั๋น ก็จ้วยสนับสนุนเปิ้นไปหลายบาทหลายสตางค์อยู่เหมือนกั๋น ต๋อนนี้บ่ฮู้ว่าเปิ้นอยู่ภาคใต้ก่อ ลงไปภาคใต้แล้วหรือยังอย่างใด ถ้ามีข้อมูลอย่างใดเนาะ โยมน้อง แม่น้องเบญเพ็ญ เดี๋ยวประมาณ 19 นาฬิกา 45 นาที เดี๋ยวก็โทรเข้ารายก๋านมาอู้กั๋นเนาะ ถ้าอย่างใด ถ้าได้ลงไปแล้วอย่างใด ถ้ามีความจ้วยเหลือตี้สามารถจะจ้วยดูแลได้ ก็จะส่งความจ้วยเหลือไปหาเหมือนกั๋น อ้าว ศรัทธาญาติโยม ปบปะกั๋นแล้วก็ต๋ามปกติเนาะ ก็จะได้เตสน์ธรรม วันนี้เตสน์ธรรมปื๊นเมือง ยังอยู่ในช่วงของเตสน์ธรรม ธรรม 12 นักษัตริย์ 12 ราศีเนาะ ธรรมปี๋เกิด ปี๋เกิด ธรรมปื๊นเมืองเหนือเรื่องสิทธาตะนะ สิทธัตถะนะ สิทธาต สิทธาตนี่นะ ภาษาเมียงเฮาว่าสิทธาตนะ สิทธัตถะนั่นนะ ศรัทธาเนาะ เป๋นจะต๋าปี๋เกิด ผู้เกิดปี๋เล่า หรือว่าละกา ปี๋ไก่ ก็มีใผนี่ ปี๋ไก่นี่ แม่มณีสมบูรณ์เนาะ อ่ะ ตั้งใจ๋ไว้แล้วก้า แม่มณีนี่ ใส่มาแล้วเนาะ อันนี้ก็กั๋นเตสน์เปิ้นนั่นนะ แม่มณีสมบูรณ์ใส่กั๋นเตสน์มาแล้ว วันนี้ก็ตั้งอกตั้งใจ๋สดับฮับฟังเนาะ แม่มณี ถ้าจะฟังอยู่เนาะ ปี้น้องบ้านห้วยฮี บ้านห้วยฮี บ้านศรีดอนชัยนะ ก็วันก่อนไปบิณฑบาตโยมแม่เปิ้นก็ว่า เออ อัน เดี๋ยวถ้าเถิงปี๋เกิดแม่ ปี๋เล่า ปี๋ละกา ต้านอาจ๋ารย์เตสน์หื้อแม่ ตะคืนมีใผแหมคน ฮู้เปิ้นโทรมา เปิ้นว่าปี๋ละกาเหมือนกั๋น ก็ฟังพร้อมกั๋นไปเนาะ ศรัทธาตี้บ่ใจ้ละกาก็ฟังไปเต๊อะนะ เฮาบ่ใจ้แน่ว่า จาติก่อนก็อาจจะละกาเหมือนกั๋น บ่ฮู้เนาะ หรือว่าลูกหลานครอบครัวเฮาเกิดปี๋ละกาก็ว่ากั๋นไป กติกาง่ายๆ จะเป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรม มีปัจจัยก็ได้ บ่มีก็ได้ ข้าวตอกดอกไม้ใส่เหีย ไว้ใส่พาน ใส่ขัน ใส่ถาด ใส่จานไว้ ยกไปต่อไปต๋ามเนาะ ยื่นโยงเอา ขอเป๋นเจ้าภาพกั๋นเตสน์ปี๋อัน จะต๋าปี๋เกิด ปี๋เล่า ปี๋ละกานี้จิ่มเต๊อะนะ เอาวางบนวิทยุไว้ เอาวางตี้หิ้งพระไว้ เตสน์จบแล้วก็ยกประเคนยื่นยอต๋าม บาทสองบาทก็ใส่ไป เสร็จแล้ววันพูกบ่าเจ๊าใส่บาตรก็เอาใส่ตี้ถวายครูบาอาจ๋ารย์ไว้เป๋นก้าน้ำก้าไฟตี้วัดตี้วาได้เนาะ หรือว่าไปวัดตานขันข้าวก็เอาไปถวายเป๋นก้าน้ำก้าไฟตี้วัดได้เลยเนาะ ศรัทธา บ่จ๋ำเป๋นตี้จะเก็บไว้หื้ออาตมาเนาะ ถ้าเก็บได้ก็ดี บ่เก็บได้ก็บ่จ๋ำเป๋น เถิงจะได้ปะกั๋น อี่แม่ใส่ซองไว้นี่ก็บ่ว่ากั๋น แต่ดีตี้สุดไปใก้ๆ วัดตั๋วเก่านั่นนะ ถวายตี้ไหนก็เป๋นบุญอย่างเดียวกั๋นเนาะ เอาแล้วตั้งใจ๋เนาะ ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป จะต๋ายปี๋เกิดปี๋เล้าปี๋ละกาผูกตี้ 10 จักได้แสดง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อุปัฏฐิพุทโธ โลกนาโถ สุโข พุทธานันติ สาธะโว ดูราสัปปุริสะตังหลาย จาตกะอันนี้อันพระพุทธเจ้า หากเตสนาไว้ ผู้มีผญาปัญญาเปิงฮู้ดังนี้แด่เต๊อะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นผะเสริฐได้ถือกำเนิดในโลกาในโขงพะลา เมืองกว้างมีจื้ออ้างว่ากัปปิลวัตถุนครา วิพระปิตาจื้อพระญา ศรีสุโธทนะมหาราชา มีพระมาต๋าแม่เจ้า จื้อสิริมหามายา เมื่อหน่อพุทธาต๋นบุญกล้า เสด็จจากจั๊นฟ้าตุสิตาหนโลกานั้น กล่าวไว้ว่าเป๋นวันพัดขึ้น 15 ค่ำ พร่ำว่าเป๋นวันวิสาขปุณณมี ปี๋ละกาเมืองเล้า ปี๋ละกาเมืองเล้า เมื่อหน่อพระพุทธเจ้าเกิดมาได้ 7 วัน กำมาตันจักลากเอาแม่นางผู้เป๋นมารดากะพรากต๋ายไป ส่วนหน่อใจ๋อ่อนน้อย ได้นามจื้อซอยว่าสิทธัตถะกุมาร กั๋นมีวัยก๋านขึ้นใหญ่เจ้าก็ได้เสวยราชสมบัติเป๋นราชบุตรโดยทิยะวิสุทธิ์ก็มีหั้นแล เอกทิวสัง ยังมีในวันนึ่งเล่าหน่อโพธิสัตว์เจ้าไปสู่สวนอุทยาน ก็ได้หันยังสงสารหลายแล คือหันคนแก่คนค่ำ คนแก่คนเฒ่าแก่ค่ำจรา หันคนนานาเป๋นพยาธิได้ทะลงตุ๊กข์ไหม้มาดเหลือหลายประก๋าน เป๋นตุ๊กข์ทรมาน แต่โสดหันตังผู้ออกบวชและคนต๋าย เจ้าก็คะนิงหมายใจ๋ใจ๋ พิจารณาไว้เป๋นกรรมฐาน กั๋นคืนสู่ปราสาทเจียงคานแห่งต๋น แล้วก็หันยังนางแก้วหมู่ปริวารอันหลับนอนมีอาก๋านต่างๆ นานา ก็พิจารณาลำเปิงเถิงอนิจจัง ทุกขัง อนัตตา ว่าสังขารานี้นา บ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงไปมา ในกาละนั้นนานางยโสธรา หน่อเนาก็ผ่าสูติลูกเต้าเป๋นจาย ก็มากฎหมายใส่จื้อว่าราหุล ตกปายลูนก็มาคะนิงใจ๋อยู่ใจ๋ใจ๋ว่า ลูกเมียกูนี้ใส่มาเป๋นบ่องก้องหัวใจ๋ ควรกูหนีไปบวชปัพพจารัตติยา คืนนั้นยังไปแจ้ง เจ้าก็กล่าวแทงเซิ่งสัตตะอามาตย์ว่า หื้อแต่งฮ่างม้าอาจตั๋วดี กั๋นเถิงยามละวายถี่เทแล้ว สัตตะอามาตย์แก้วต่างต๋า ก็ฮ่างยังม้าอาจากัณฑกะไว้ เจ้าหน่อไท้ก็ลำเปิง ว่า ขียาอันกูจักไปผ่อดูลูกนั้น ขียาอันกูจักได้บวชนั้น ก็บ่สำเร็จได้แลนา ลูกกูนี้นา เ ป๋นดังราหูกั้นก๋างมณฑลพระจันทร์อันแจ้งในโลกันตะทั่ว ลากั๋นต๋นกูมาคะนิงสันนี้แล้วก็กล้า กาดแก้วย่างเยาะเข้าไปดูตี้จิ่มไก๋ประตู๋ปราสาท ก็หันยังนางน้อยนาฏปิมปา นอนไสยาตะแข้งซ้ายแล้วเอามือขวาย้ายกอดเจ้าราหุลหน่อเนาราชปุตตากั๋นว่า มหาสัตว์เจ้า เล็งผ่อแล้วเล่าไปมา จึงย้อนไปหาสัตตะอำมาตย์อันห่างมา อาจารย์ในเตวดา ก็มาดลใจ๋กังบังไว้ บ่หื้อคนตังหลายได้ฮู้และหัน ก็มีหั้นแลนา อัฏฐกาเล ในกาละนั้นนา มหาสัตว์เจ้าก็เต้าขึ้นขี่ม้ากัณฑกะเลี้ยวไว บ่จ๊าเฉพาะหน้าออกเวียงใจ๋กั๋นเสด็จไป ฮอดฝั่งน้ำเนรัญชรา ก็เอาดาบสีกั๋ญชัยมาตัดพระเมาลีเกศเกล้า และยังเครื่อง เจ้าราชาทรงผ้ากาสายะย่อมผาดเอายังอัฐบริขาร ขาดกายะเจ้าก็กระทำทุกขกิริยา กิริกริยาอดอาหาร บ่ได้ไปปบคณาจ๋ารย์ ก็ไปปบปะคณาจ๋ารย์ตังห้า เขาก็มีศรัทธากล้ามาอุปถากก็ยัง หากบ่ได้ทรัตพญา ส่วนอันว่าปัญจวัคคีย์ตังห้าอันอยู่ทารักษานั้นก็มาอิ่มก๋าย ก็มีใจ๋เบื่อหน่ายก็หนีไป หั้นแลนา ส่วนว่ามหาสัตว์เจ้าก็เต้าบำเพ็งปารมีอยู่ใจ๋ๆ ยามนั้นไส้ เตวดาอันฮักษาอยู่แล้วก็นิมนต์เจ้าหน่อแก้วฉันยังอาหารและยามัคคาหวาน เจ้าฟ้าก็ลงมาสู่ใต้โลกโลกา ก็มาอุปมาดิดพิณสามสาย หื้อเจ้าได้คะนิงหมายหยุดหย่อน หากมาผ่อนยานสายนัก ก็บ่ฟังบ่ม่วน เอาสายเข่งตึงแลบล้วน ก็บ่ปูนดีฟัง ก๋านเอาสายเสียงดังสะหน่อย ป้อยบ่เคร่งย้อนยานปะ ย้อนยานไป ก็มีเสียงวอนใหญ่ เพราะม่วนมีมา เจ้าก็พิจารณาด้วยทัพพยปัญญาอันต๋นอินตาอุปมาไว้ต่อเต้าได้ 6 วัสสา เจ้าก็มานั่งอยู่ใต้ร่มไม้โพธิ์สะไล อันมีจิ่มไก๋แม่น้ำเนรัญชรา กั๋นรุ่งแจ้งสว่างมาแล้ว ก็มีนางหน่อแก้วสุจดาเข้าเอาข้าวมัธุปายาส 40 ก้อนมาถวายเจ้าปฏิฆะ กะฮับเอาแล้ว อันว่าต๋นแก้วได้ฉันดังอั้น มหาสัตว์เจ้านั้นก็เอาถะไหลคำมากระทำสัจจะอธิษฐานว่า กั๋นบุญสมปาน ผู้ข้าจักได้ทรัตพญาสัพพัญญูดังอั้น ขอหื้อถาดคำนั้นได้ไหลคืน ดันขึ้นสู่เหนือน้ำนั้นเต๊อะ ว่าอั้น ยามบัดเดี๋ยวนั้น ถะไหลคำก็ไหลขึ้นต๋ามกระแสน้ำ แล้วก็พร่ำจ๋มลงไปซ่อนยังถะไหลคำสามใบ อันเป๋นไป อันเป๋นไปอันพระพุทธเจ้าตังหลายอันได้ผายผ่อนมากระทำมาแต่ก่อนนั้นแลนา อันว่ามหาสัตว์เจ้า ก็ได้เข้าไปสู่ยังร่มเก๊าไม้รุกขา จื้อเก๊าไม้โพธา ก็นั่งบำเพ็งภาวนาอยู่ใจ๋ๆ ยามนั้นไส้ โสธิยะพราหมณ์ก็เอาหญ้าคางามแปดกำมาถวายเจ้า ก็หมายฮับเอาแล้วก็ก๋ายเป๋นแต้นแก้วปัลลังก๋าน ก่อนได้ทรัสผญาสัพพัญญุตญาณ ยามนั้นพญามารต๋นหยาบจ๊าก็เกียจกล้าโกธา มันก็เอาปริวารามา มวลหมู่อันมาจิ่งลู่เอาแต้นแก้วมหาสัตว์เจ้าคะนิงแล้ว บ่ย่านกั๋ว มีสติสัมปชัญญะตั้งตั๋วอยู่หมั้น กระทำบำเพ็งธรรมนั้นไป ใจ๋ใจ๋เจ้าก็คะนิงได้ยังปารมีญาณอันต๋นกระทำมา นางธรณีอันฮักษายังแผ่นดินก็บุญบุบุญออกมาภายนอก ก็มาลูดเกศาอันมวย อันหมวดเกล้าน้ำนั้นเล่าก็ไหลนองปาเอาหมู่มารต๋ายก๋องซ้อนก็บ่เส บ่เสสะหลอก็มีหั้นแลนา ก่อนกั๋นว่ามหาสัตว์เจ้าทรัสผญาปัญญาแล้วก็กล้ากาดแก้วไปสู่ยังตี้อยู่สงัดสัตตะเจ็ดแห่ง ก็มีแลนา พาณิโจ อันว่าป้อก๊าเกวียน 500 อันนั่งป้อยก็ยังมีตะปุสสะและภริกะเป๋นเก๊าก็มา เขาเจ้าก็มาเอาสตุก่อนและสตุผงมาถวายพระพุทธเจ้าก็ปฏิฆาหะหมายฮับเอาแล้ว ต๋นหน่อแก้วฉันแล้วก็เสด็จไปสู่ยังตี้อยู่ปัญจวัคคีย์ตังห้า อันรอถ้าฟังธรรมเตสนาสัตถาสัพพัญญู พระพุทธเจ้าก็เตสนาเล่ายังธรรมจักกัปปวัตตนสูตร โกณฑัญญะเถระเจ้า ก็ได้ดวงต๋าหันธรรม ได้กระทำบำเพ็งไปใจ๋ใจ๋ ก็ลวดได้เถิงอรหันตผละจุต๋นจุองค์องค์ก็มีหั้นแลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นผะเสริฐต๋นล้ำเลิศในติโลกา ได้เตสนาโผดสัตว์ตังหลายมวลหมู่หื้อเข้าสู่นิพพานโดยประก๋านต่างๆ ลางพ่องก็ได้บวชเป๋นภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ก็เถิงโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารอันได้กตาธิก๋านมาแต่ก่อนก็มีวันนั้นแลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าก็อยู่ตราบต่อเต้าอายุ 80 ปี๋เต๋ม ไขว้เจ้าก็ได้เข้าสู่นิพพานไปก็มีวันนั้นแลนา ตุมเห ภะวันตา ต้านตังหลายมวลหมู่อันตั้งใจ๋อยู่ฟังธรรมเตสนา อันจื้อว่าสิทธัตถะออกบวช ปากั๋นจ๋ำไว้ในมโนทวารวิถีจิตไปใจ๋ใจ๋ กั๋นว่าได้ม้างปัญจขันธ์ตังห้า บุญจักนำไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ เมื่ออายุเตียมตันแตบไกล พระบาทไท้อินตาก็คือได้ไปไหว้สายังพระธาตุเจ้าเกศแก้วจุฬามณีสะหลีมหาธาตุ อย่าหื้อได้ขาดสักวัน ศีลก็มีหั้นแลนา โย ปุคคโล อันว่าปุคคละหญิงจาย ฝูงใดอันได้เกิดมาในปี๋เล่าจาติก่อนเจ้า ได้ร่วมกับสิทธัตถะ ได้เกิดมาหลายจาติในสงสารไปลูน ได้เอาจิตวิญญาณไปสู่ยังตี้อยู่เก๊าไม้เดื่ออันมีผีเสื้อฮักษาอยู่ จึงได้ฟู่อู้เจรจากั๋นไปมาว่า ดูราเจ้ากูเหย เฮาจักอยู่กับสูตี้นี้ก็บ่ควรแต๊แลนา เยียะว่าพยาโรคาพยาธิมาบังเกิดแก่ตูข้า ก็จะขอลาไปก่อนเต๊อะ จักไปเอาก๋ำเนิดเกิดตี้ในขกูลแห่งคนตังหลายปู๊นแล เยียะว่าไปลูนมีพยามาบังเกิดแก่ตูข้า สันนั้นจักขนขวายหามายังเครื่องกิริยาปู๋จาหื้อสู่เจ้าฮับเอายังพยาพยาธิตังหลายนั้นไปเต๊อะ กั๋นว่าเจียรจาสังลา ยังผีเสื้อต๋นนั้นแล้วก็เอาจาติตตะดวงวิญญาณมาปฏิสนธิก๋ำเนิดเกิดในคัพภมารดาแห่งต๋น จึงได้เกิดมา เป๋นคนญิงจายตังหลายในโลกนี้จะแล ปุคคละญิงจายฝูงใดเกิดมาในปี๋เล้า ได้ก๋ำเนิดไหว้พระธาตุเจ้าหริภุญชัย อุตตมะตานัง ยอดตานแห่งต๋นหื้อได้ทำ สังธรรมสิทธัตถะตานเป๋นธรรมจาตาแห่งต๋น หื้อได้สร้างวัจจะกุฏิเป๋นตาน ก็จักเป๋นมังคละอันประเสริฐ ปาหื้อได้ก๋ำเนิดเกิดสวัสดี มีอานิสงส์กว้างมาก กว้างมากนัก แม้นจักผาถนาเอายังสุขสามประก๋าน คือสุขในสงสารโลกหล้า สุขบนจั๊นฟ้าโขงสวรรค์ กั๋นผละบุญเตียมตันอันผาเสริฐ ก็จักได้ไปสู่จั๊นฟ้าเลิศเนรปาน จุ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด หมั่นกดแขวดฮักษาภาวนาไป ใจ๋ใจ๋ก็จักสมมักใฝ่จุประก๋าน บ่อย่าจะแล นิทธิตัง กิริยา อันกล่าวยังสิทธัตถะออกบวชลวดนิพพาน อันย่อแคบก็บังคมสมเร็จเต้านี้ก่อนแล จบลงไปยังอึกอักอึกอักอยู่นะ เป๋นหวัดเสียแต่ วันนี้ไปแตงยามาเข็มนึ่งละเนาะ มันอาก๋านมันบ่ดีขึ้น 3-4 วันมาแล้ว ปวดๆ เมื่อยๆ ไอๆ จามๆ อยู่ติ๊กๆ นะ กิ๋นยาก็เจ็บต๊อง เปิ้งปี้ก็เจ็บต๊อง เปิ้งน้องก็เจ็บใจ๋ เปิ้งบา ยาก็จั่งใดเนาะ กระเพาะเล่นงาน เลยกิ๋นยาบ่ได้ ไปหาหมอ ไปแตงยามาแล้ว จะดีขึ้นบ่ดีขึ้นก็ผ่อกั๋นต่อไปเนาะ เอาละ จบลงไป ศรัทธาตี้เป๋นเจ้าภาพเนาะ เอาเกณฑ์กั๋น ธรรมของตั๋วเก่า รอฮับปอน เอา นึ่ง สอง สาม เอาเกณฑ์เรียบร้อย สาธุ สาธุ ชัยยาสิทธิดีหลี หากจะในวันนี้หากก็เป๋นวันดี สริสุปมังคละอันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย มูลศรัทธา โยมป้อโยมแม่ตังหลาย ผู้มีจะต๋า ผู้เกิดปี๋เล้า ปี๋ละกา ปี๋ไก่ ได้ปู๋จานำสิทธัตถะนะ ได้ปู๋จายังธรรมสิทธัตถะ หรือว่าสิทธัตถ์มา หื้ออาตมาภาพได้แสดงพระธรรมเทศนา ก็ได้ฉลองศรัทธาของท่านเจ้าตังหลาย ได้แสดงธรรมจบลงไปแล้วนั้น บัดนี้ท่านเจ้าตังหลายได้ยกยอมายังกัณฑ์เทศน์กัณฑ์ธรรม มายื่นยงต่อตนตั๋วแห่งอาตมาภาพ ก็ได้ปฏิฆาหารับเอาแล้ว ขออำนวยอวยใจ๋หื้อมูลศรัทธาท่านเจ้าทุกท่านทุกคนตี้ฟังธรรมวันนี้ ตลอดเถิงผู้ตี้มีจะต๋าปี๋เกิดปี๋เล้าละกาปี๋ไก่นี้ หื้ออยู่ดีมีสุข หื้อมีอายุมั่นขวัญยืน จักฮิก็ปันมา จักหาก็ปันได้ จักเดินทางขึ้นเหนือล่องใต้ ขอได้ปลอดภัยในทุกเส้นทาง นับแต่นี้ไปหน้า พยาธิอาพาธข้อเข็ญเวรภัย อย่าได้มาใก้มาก่ายเบียดเบียนบีฑาศรัทธาท่านเจ้า หื้ออยู่ตี้ตี้ข้านั้นจุ่งจักมีเตี้ยงแต๊ดีหลี แม่นจักอุทิศบุญกุศลนี้ไปหื้อกับเจ้ากรรมนายเวร ป้อเกิดแม่เกิด ปิตามารดาญาติกะทั้งหมดทั้งมวลตี้ล่วงลับล่วงเลยไปสู่ปรโลกไปหน้าแล้วนั้น ขอเขาเจ้าตังหลายมาฮับมารองเอาบุญนี้กุศลนี้ ป๊นเสียจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ หื้อเถิงสุขเป๋นตี้แล้ว คือเมืองแก้วยอดเนรปานนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ยะถา วาริวหาปูรา ปาริปูเรนติสาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง อ่ะ จบลงไป อ่ะ ต่อไปก็ศรัทธาญาติโยมปี้น้องบ้านฟ้อน วันพูกปะกั๋นเนาะ มีคนตั๊กมา วันพูกไปแต๊กา วันพูกปะกั๋นเนาะ ตี้บ้านฟ้อน บ้านฟ้อนกับบ้านหยังก็ บ้านโป่งแสนทองเนาะ แม่ย่าจันสม แสนทองหลาน แม่ย่าเลียบ วังสมบัติ ปะกั๋นวันพะลูก วันพูก ตะกี้เนาะ โยมแม่ของน้องเบนเทน ทักทายมาอู้จ๋ากั๋น บ่ฮู้ว่าฟังรายก๋านอยู่ก่อ ถ้าฟังรายก๋านอยู่ตวย โทรมาเข้ารายก๋านเลย มาบอกเหตุผลว่ามีอะหยังอย่างใด จะหื้อจ้วยอย่างใด บอกมาเนาะ จะลงไปอย่างใด จะเยียะอย่างใด มีกิจกรรมอะหยังพ่อง แจ้งมาบอกมา จะได้จ้วยเหลืออย่างใด ได้บ่ได้อย่างใด ก็จะได้ประชาสัมพันธ์บอกกล่าวในรายก๋านของเฮาเนาะ ต๋อนตี้บ้านเฮาเกิดภัยพิบัติน้ำท่วม ปี้น้องตางภาคใต้เปิ้นก็มาจ้วยกั๋นเยอะนะศรัทธา มีกู้ภัยจากตางภาคใต้ก็ขึ้นมาจ้วย อย่างลำปางของเฮานี่ ก็ได้เจอกู้ภัยจากภาคกลาง ภาคใต้เนาะ ภาคอีสาน มาจ้วยกั๋นเยอะ ตางเจียงฮายก็เช่นเดียวกั๋น ต๋อนนี้พายุเข้าตางภาคใต้ ยะลา ปัตตานี นราธิวาส หาดใหญ่เนาะ โซนภาคใต้โดนน้ำท่วมกั๋นนักหนาศรัทธา ถ้าศรัทธาอี่ป้ออี่แม่มีโอกาสได้ยินข่าว ได้ฮู้ข่าว ได้มีคนตี้เปิ้นเป๋นปี้เป๋นน้องอยู่ตางปู๊นเนาะ เปิ้นต้องก๋านความจ้วยเหลืออย่างใดเนาะ ก็ลองอู้ลองจ๋ากั๋นมา ส่งข่าวสารมา จะเป๋นสื่อกลางประชาสัมพันธ์หื้อ แต่ในเบื้องต้นนี้อาตมาก็ได้หันเนาะ ก๋านทำงานของหมู่กู้ภัยตังหลาย กู้ภัยจิตอาสา อย่างโยมจามอน จรมา ตี้มาจ้วยอาตมาต๋อนน้ำท่วมตี้ลำปางเฮา บ้านนาแสงเนาะ ตี้เอาเรือไปจ้วยนะ ก็ฮู้จักกั๋นตั้งแต่หั้นมา ก็ได้จ้วยเปิ้น อะหยัง ได้จ้วยเปิ้นเนาะ เป๋นก้าน้ำมัน เป๋นก้าอะหยังต่างๆ ตลอดเถิงได้ดูแลแม้กระทั่งยางรถ ยางรถเสีย หม้อน้ำเสีย ก็จ้วยเปิ้น ก็พร้อมกับ ร่วมกับอันญาติโยมเจ้าของร้านลำปางกลอนประตู๋เนาะ จ้วยสงเคราะห์เปิ้น ซ่อมหม้อน้ำหื้อเปิ้น เอารถตี๋ขึ้นเหนือเฮาสองสามรอบ คุณโยมจามอน คุณโยมบุหลัน บุหลันราตรีนี่ก็เป๋นคนนครศรีธรรมราช ต๋อนนี้ตางภาคใต้ภาคของเปิ้นเนาะ ถูกน้ำท่วม เปิ้นก็ตี๋รถลงไปจากสุพรรณไปจ้วยตี้ภาคใต้ ตะกี้ก็ได้หันข่าวก็ว่าจะโอนปัจจัยไปจ้วยก้าน้ำมันเปิ้น ถังละ 600 อีกอะ ก็จะจ้วยเปิ้นสักสองถังเนาะ เป๋นก้าน้ำมันหื้อเปิ้นได้ใจ๊จ่ายในก๋านจ้วยเหลือผู้ประสบภัยต่อไป อ่ะ เฮาบ่ได้ลงไปจ้วย ก็ส่งก๋ำลังใจ๋ไปจ้วย ส่งปัจจัยไปจ้วยเต้าตี้จะจ้วยกั๋นได้เนาะศรัทธา ญาติโยมตังหลาย โอ้ ถ้าได้ยินข่าว ถ้ามีเปื้อนปี้น้องอยู่ตางปู๊น เปิ้นทำกิจกรรมอย่างนี้อยู่ตางปู๊น ติดต่อใผได้ก็สามารถสนับสนุนจ้วยเหลือเปิ้นได้เนาะ เบนเทน น้องเบนเทน น้องเบนเทน ครอบครัวอยู่ตางภาคใต้ แม่น้องเบนเทนเนาะ ถ้าฟังรายก๋านยังติดต๋ามอยู่ ก็โทรเข้ามารายก๋าน มาสื่อสารอู้จ๋ากั๋นได้ เอ้า ศรัทธา เปิดสายแล้ว เปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามา ใผว่างเอาเลย โทรได้ 0808844173 เนาะ 0808844173 เออ บ่แน่ใจ๋ เออ ตางลำปาง บ่แน่ใจ๋ตางลำปาง เนื่องจากว่าช่วงนี้ถ่ายทอดงานหลวงป้อเกษม เขมมะโกเนาะ เปิ้นอาจจะ เอาสัญญาณไปถ่ายทอดตี้งานหลวงป้อเกษมก็ได้ ตี้ลำปางนะ อ้าว ใผฟังตี้ลำปางหรือว่าบ่ได้ฟัง น้องสมจิต อินทรวิจิตร ตี้ลำปาง เปิ้นถ่ายทอดของหลวงป้อเกษมก้าเนาะ อันนี้ก็บ่ได้ ลืมเช็ค ลืมนี่ไป แต่บ่เป๋นหยัง เฮาก็ทำหน้าตี้ของเฮาไป ถ้าลำปางบ่ออกอากาศ เจียงใหม่เหรอ ยายพรออกก่อ ยายพร ยายพรออกก่อเจียงใหม่ สงสัยตางลำปางจะออกอากาศไปของหลวงพ่อเกษมเนาะ เออ เพราะว่าเปิ้นมีงานเนาะ เฮาก็ใจ๊สถานีของเฮาเป๋นแม่ข่ายถ่ายทอดไปหื้อ แม่ออกอันงานของหลวงป้อก็ว่าออกของเฮานี่ แม่ ไหว้เจ้า เจ้า ไหว้เจ้า เออ ว่า เออ ว่าจะบ่ไปตี้นั่นกะ งานปุ้นกะ ได้ไปแม่ เฮามันไปหาหมอมาตะกี้นี่ ไปหาหมอ แขนปุ้นกะแหละ แขนแล้วแม่ วิทยุออกก่อนี่ วิทยุออกก่อ ออกกะเจ้า ชัดเจนจัดดี โอเค โอเค สาธุนะแม่เนอะ เจ้า ไหว้สาเจ้า โอ้ สาธุ สาธุ นึกว่าเปิ้นออกอากาศไปของหลวงป้อ แสดงว่าเปิ้นก็บ่ได้ออกไปปุ้นเนาะ อ้าว เจริญปอนโยมแม่ เจ้า ไหว้สาเจ้า ออกอยู่เจ้า ออกอยู่เนาะ เออ ก็ว่า เอ๊ะ ดับปิงล่างออกก้า วันนี้ยายพรบ่โทรน่ะ เออ นั่นน่ะ ยายพรถ้าจะน็อกละ เป๋นหวัด เดี๋ยวยายพรน่ะนักก่อนเปิ้นนะ เออ เขาว่ายายพรจะได้โทรเถิงวัน เออ ปล่อยไปเต๊อะ เปิ้นม่วน เออ เซ็กแม่นออก เซ็กแม่น เออ เปิ้นม่วน เปิดปุ๊บออกปั๊บเลยอะ จ้า จ้า เจ้า ขอบคุณนะแม่เนอะ เจ้า หายดีแล้วเนาะ ยังแควนดีขึ้นเจ้าแม่ เจริญปอนแม่ติ๊บ แม่ติ๊บ แม่ติ๊บ ไหว้สาเจ้า ออกอยู่แหละ เออ นึกว่า เอ๊ะ จะได้เปิดสาย มีใผโทรมา ล่างเปิ้นออกใก้ เออ มันถ่ายทอดนะเจ้า เออ มันถ่ายทอดมันก็แหละ เจ้า เออ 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 เขาถ่ายทอดต๋อนใด ก๋างวันจ๊ะ ก็บ่ฮู้เจ้า บ่ได้ฟังนะ มัวไปรอเปิ้นดูดข้าวอยู่ อ๋อ จะได้หลายก่อข้าวปี๋นี้ โอ้ กิ๋นกะลอมันหมดเจ้า เออ เจ้า กิ๋นกะลอมันนะ เจ้า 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 สาธุเนอะแม่เนอะ เจ้า สาธุเจ้า หายรวยเด้อ เจ้า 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 เอา เจริญพร อ้อ โยมยาย โยมยาย กราบนมัสการหลวงพ่อ นึกว่าโยมยาย อ๋อ อี่ป้อบ้านศาลานี่ บ้านศาลานี่ อายุ 84 เนาะ ครับ เออ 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 อยากได้ปฏิทินนะครับ ปฏิทินยังบ่มาเตื้อเน่อ ถ้าหลวงปู่ได้เรียบร้อย เดี๋ยวจะบอกหื้ออี่ป้อ จะบอกในรายก๋านเนี่ย ท่านน่ะ ปฏิทินมา ครับ เออ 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 จะไปแอ่วหา เอ้า ไป บ้านใดมีหลายคนก็จะไปเร็วหน่อย มีคนเดียวก็เมินๆ ไป จะสั่งสักสี่ห้าอันนะครับ เออ ได้ก่ะ บ้านศาลาเนาะ ศาลาหลวงกับศาลาหยังอี่ป้อ ศาลาดอนครับ โอ้ ศาลาดอน ศาลาดอน สาธุ แม่ยาย แม่ยายก็ฟังตวยกั๋นหั้นก่ะ ครับ นอนฟังตวยกั๋นเนี่ยครับ ใค่ไปแอ่วหาบ้านได้เนาะ ขอเปิ้นจะนอนกล่อมกั๋นนะ มีหลายกู้นะตี้ฟังกู้นี่ แม่บัวลอย ชัยสวรรค์ ก็ป้อสนกับแม่อันแก้ว กันทวัง สองคนผัวเมียฟังตวยกั๋นนะ เฒ่าละ อย่างอี่ป้อเขาเนี่ย เฒ่าเลยครับ เออ หมู่นั้นก็เฒ่าอย่างอี่ป้อเนี่ย ประมาณ 80 ปลายก็ป้อ ติดบ้านไปไหนบ่ได้ เออ ติดบ้านก็ลำบากเนาะ จะไปไหนต้องลูกหลานส่งเนาะป้อเนาะ ครับ เออ อ่ะ บุญฮักษาป้อเน่อ ถ้าได้มาจะแจ้งป้อเน่อ ถ้าจะได้ก็จะสั่งมาเน่อครับ โอเค จดไว้ละป้อ ห้าเล่ม ประมาณห้าเล่ม ได้ป้อ เฮาตึงเอามาเผื่ออยู่แล้ว ครับ สาธุป้อ สาธุ สาธุ ครับ สวัสดีครับ เออ ครับ ครับ เออ โยมป้ออยู่บ้านศาลาดอน เอาละ แม่ยายพรกู้ต่อสู้มาแล้ว เอ้า เปิ้นถามว่าเจียงใหม่ดังก่อดับปิ้งอะ ฮะ ฮะ ไปไหน เยียะหยังอยู่ เนี่ย ตังค์หมดก็หมดเตี้ย เออ ได้ก่ะ อัน แผ่น 500 ของยายพรนี่ ไปส่งร่องวัวแดงแผ่น 500 คิดก้าน้ำมัน ลูกลำปางไปพร้อม อันจบข่าวอู้ตวยอะ ลูกโก๋งญิงนี่ อ้าว สาธุเน่อ ยายพร อ้าว โยมแม่ โอ้ ไปแอ่วป้อเกษมตวยหลานกา ไปแอ่วหลวงป้อเกษมกา เฮาก็บ่ไป ไปฮับเยียะหยัง นั่งจัดรายก๋านอยู่นี่นี่ เอาละ อยู่กับบ้านน่ะ ไปก็หันคนได้ก่ะ ใจ้ ได้ก่ะ สาธุ โอ้ แล้วแต่ สาธุ อ้าว เจริญปอนแม่กาบแก้ว ศรีอินทร์แก้ว ไหว้สาเจ้า ท่านอาจารย์ หายดีแล้วยังเจ้า ไปดีหยัง เสียงอึดอัดอึดอัดนี่ ฮะ วันนี้ต๋อนเจ๊าท่านอาจารย์ไปงานครูบาก่ะเจ้า ไปแม่ บ่ได้ไป เออ แม่ไปกราบไหว้สาต๋อนเจ๊า คันไอ้ปี๋หมูนี่แม่หย่อคันเตดไว้ 100 เน่อ ไว้ใส่บาตร ได้ ค่าน้ำค่าไฟท่านอาจารย์นะเจ้า ปี๋หมูมันได้ วันพูกกะ สุดท้ายมันก็ มันนี่ปี๋ไก่นะ อ๋อ วันพูก จอหมา วันพูกหมาเนาะ เจ้า วันฮื้อเจ้า เอาไว้มาตักบาตรก็เอาไว้ปิ้นก้าน้ำก้าไฟเนาะเจ้า เจ้า ได้ไอ้แม่ วันนี้เปิ้นก็มีงานดนตรีเหรอ แม่ตึงไปกำแหลม มีใผไปส่ง ถ้าปานนี้ก็ติดงานเจียงใหม่ ใจ้ ใจ้ ได้ไปละ ไปต๋อนเจ๊า พอละ อ๋อ เจ้า สาธุเน่อเจ้า สาธุเจ้าแม่ เจ้า เจริญปอนแม่ย่าบุญนาค เต้า รถติดแน่นหนาแลหน้าบ้าน ไปไหนลำบากก็รถติดขนาด เจ้า ตะวาก็ผ่อหาได้เน่อ ฝากมาหา มาสักกำหน่อย ตะวานี่อยู่อันเยี่ยมโยมแม่ตี้อันเวียงป่าเป้าเนี่ย แม่เปิ้นสบาย 80 ป๋ายละ 85 86 ละ บ่สบายอยู่ตี้อันโฮงบาล ก็ เกิดผ่อไหนก็ได้ ไปกับพระอาจารย์ใหญ่ จ้า จ้า อาจารย์ใหญ่เปิ้นไปกะ เจ้า เปิ้นเดินอยู่ ไวเปิ้นอยู่ อ๋อ เจ้า แม่ไปแจกกับข้าวตวยหมู่น่ะกะ หมู่ตี้ไก่หมู่นั่นกะ ดีละแม่ แจกกับข้าวกับป๋า โอ้ เมี่ยงน้ำ มีหั้นหมดอะ เจ้า แม่คนไปนักไปหลายกั๋นเนาะ เจ้า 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 โอ้ เจ้า นักหลาย เอาปฏิทินไปหื้อโยมแม่สัก 10 เน่อ เจ้า โยมแม่ได้กะ แม่จะเอาไปแจกหมู่น่ะ หมู่ตี้เปิ้นไปวัดทำบุญตวยน่ะ ดี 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 เจ้า เจ้า ได้ เดี๋ยว สบายดี วันนี้เสียงดีขึ้นเนาะ ดีขึ้น ตะกี้ไปแตงยามาเข็มนึ่งแม่ เออ ก็ลางว่าดีขึ้นกะ เจ้า พักผ่อนพ่องเน่อ เจ้า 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 โยมแม่ก็ฟังตึงวัน แต่บ่ค่อยรบกวนเปิ้นเต้าใด เจ้า ดีแล้ว ขอบคุณแม่หลายๆ เจ้า สาธุ เดี๋ยววันตี้ 26 อี้เนาะ เจ้าแม่ เจ้า เจ้า 26 ปะกั๋นเนาะ จ้า เออ จะชวนหมู่กั๋นเน่อ สาธุแม่ สาธุ เจริญปอนแม่ย่าเลียบ เออ วันพูกมาวันก่อนจ้ะ เจ้า แม่สวดไปป่อนเน่อ เจ้า วันนั้นได้ฟังสักกำกะ มีกับแม่ย่า วันนั้นไอ้ย่าไปกิ๋นเลี้ยงวันเกิดเขา นะ แม่ย่าใส่คนเดียว แน่นอนก็อีหล่อ บ่จะมีใผบอกนะ ฟังคนเดียวอีหล่อ เออ เออ แม่ย่า เอาวันพูกวันเป๋นนั่น ปี๋เกิดของย่าตวย อ๋อเหรอ ดี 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 เจ้า แล้วก็บอกหื้อย่าสมนะ ย่าสมกับปี๋เกิด ปี๋จอเหมือนกั๋น เออ หอมมาแล้วนะ หอมมาแล้ว กะ หื้อวันนั้นละ เออ วันพูก เออ พูกลืม พูกลืมหื้อแหมฮู้ ลืมกะ สาธุเด้อ เจ้า สาธุแม่ พูกปะกั๋น เจ้า เอา เจริญปอน โอ้ สูงเม่นก็มาแล้วนี่ เจ้า นมัสการเจ้า เจ้า โยมปินี อันนี้ดูโทรศัพท์เจ้า อ๋อ เจ้า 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 โอ้ สบายดีแล้วเนาะ เสียงใสละ เออ ดีขึ้นนะ ดีขึ้นละเสียง เจ้า เจ้าเนาะ เจ้า เป๋นได้หายได้ เจ้า เป๋นได้หายได้ เออ เจ้า ธรรมดา บ่พิเศษแล้วเนาะ เจ้า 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 บ่เอาพิเศษอะ ธรรมดาปอ สาธุเจ้า เจ้า ไหว้สาเจ้า สาธุเจ้า อ่ะ แม่ปุ๋ย สุดสายสุดท้าย เข้าใจ๋ เข้าใจ๋ ไหว้สาเจ้า พระอาจ๋ารย์เจ้า เจ้าแม่ เอาปฏิทินหื้อแม่เน่อเจ้าเน่อ เจ้า ได้ก่ะ เจ้า แม่ใค่ได้สักหกเจ็ดอันเนี่ย ได้ ได้ เดี๋ยวถ้าหลวงปู่เรียบร้อยแล้วก็จะเอามาหื้อแม่เน่อเจ้า เจ้า คนลึกได้สายสุดท้ายเนาะ คนลึกได้สายสุดท้าย บุญฮักษาเน่อแม่เน่อ เจ้า ไหว้สาเจ้า หายเร็วๆ เน่อ เป๋นหวัดเน่อ เจ้าแม่ สาธุ สาธุ เอ้า ศรัทธาญาติโยม เวลาหมด หมดเวลาเน่อ อำนวยปอนหื้อศรัทธาทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายการอยู่ดีมีสุข อายุหมั้นขวัญยืน ฮิปันมาหาปันใด จะเดินทางขึ้นเหนือล่องใต้ ขอได้ปลอดภัยในทุกเส้นทาง จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง